เอาไรกันยังตลอดมาจมวยนั่งดีบอลบิดซินเวะตีดอกบานในสไตล์ยังใบคเนียมาทั้งไงตั้งปีเวะผมปวนมากก็ยังใบคเนียมาทั้งไงเนี่ยออกเลยบานยังจันมุกเมานั่งคือนำใบออกคนดอกบงปวนต่อคะแนนได้บานคอนโทรลจมวยนั่งวิดโอบอกยังบานวีโปรแกรมแล้วก็น้องจันออกมาวิดโอแกนชี้จันออกทีปีบานยังบานออกคนจันเป็นแทนจันมุกกับบานเนี่ยต้องออกในสัวมุกไปบานยังส่งไปแจ้งชี้เลือกทีมร้อยบานก็เดซ่าจันออกนั่งยังกัดโตวิดโอตอนเนี่ยต้องออกในบัสยังดักแบบเข้มไปถ่ายจมไหนไปอยู่จังสุดขั้นดักบงปวนต้องออกคะแนนนั่งโจลจังยังพี่ยิมทัววิดโอบ้านเฉยតែបើសិនជាវេបខេមអត់មានគឺសោះអ្នកអ្នកទាំងអស់គ្នាអធិស្ឋានហើយណាមួយទៀតអ្វីដែលសំខាន់អ្នកទាំងអស់គ្នានឹងមានបទពិសោធន៍ជាមួយនឹងវីដេអូហ្គេមពេញផ្នែកតែម្ដងបានអត់បាំងរូបខ្ញុំទេបាទអូខេអញ្ចឹងកុំឲ្យខាតពេលវេលាយូរយើងចាប់ផ្ដើមជាមួយនឹងវីដេអូយើងបន្តទៀតបាទអូខេបាទវគ្គទី9គឺយើងបានវាយអ្វីសាច់ក្បាលទូសុវត្ថិភាពរួចបាទឥឡូវធ្លាក់មកដល់ឋានរួចអីមើលในขนมรุมขนมอ่ะโอ้เวทโอ้มีปวดน้ำเตียนวาจองอัดสวนเลยเนี่ยต่อให้เป็นปวดนั่งวันจบมีเมื่อยมอ้อเป็นเชียมพะนั่งจมยังมาพี่น้องยังลังลังสะเบาลังสะเบามองเนี่ยต่อเลยมันอัดสวนเลยมาพนองลังสักเบากับลิงมองเคยยังไม่เคยอุ้ยกระดองแชปกับวายโยไปในหมกที่หลังเนี่ยอ้าวเมื่อกมาไปเจนใส่เมาส์มันเจนจะเลนมองมาเจอไงเอาเลยเนี่ยต่อให้ยมนาคาเลยยังไอ้นั่นสลับบ้านใส่ยังอาเชียมผมขโมยขโมยไปชายเลื่อนไอ้ยังไม่ยังไม่อู้ช้อนนะโอเคเข้ามาโอเคเฮ้ยอัลบอลเยอะเข้ามาโอเคอู้ชนนะไอ้ไอ้มาไปไอ้มาตบีมาตบีตายเลยหัวเนี่ยหัดการนายเลยมามาตบี please come on มาเลยCome on, the Mustang, come on. Look, the lady. What happened then? That's him, isn't it? What happened? Wait, we walk on, man. How did I get there? Hey, we know that.Thấy ắt đánh vã chạy cô đông chai ôi bạn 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 phải chụp lưng chôn nó bên này lưng ô tô chẳng thiệt đây ta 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 chẳng bao nhiêu reaction này to không nèยานมาปอบถล่มเลยเลยปูมามามาปูเสียวจอยเย่ปูนโอเค go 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 alright โอ้ยกลัวนะนี่หนึ่งกระชังอย่างก็ไหลอ่ะเนี่ยง่ายไหมไอ้ควักเลยโจมโจ้ไรห้องลู่ไรบ้าห้องนุ่มของมันว่านั่นเกมห้าวบ้าห้องนุ่มมันให้จะแก่นุ่มห้าวเสียเนี่ยจุดร้องนุ่มไหมอะไร
Here we go. Lời dương ở nơi ruột đấy bạn. Ấp miền khóa với ở lấy nhai. Sao có ở thế lúc xa miền khóa gặp lưng lấy nữa. Ấp miền ai là bói chẳng. Lưới kìa mình. Wait, wait. Aberrant wave patterns observed in subjects number 25 and 33, and now again in 55. The one common factor is a case history of disassociation. Oh my God! Identity disorder. Ui, cái cây chứ? Previous experience. Cortex activation. Of sense of self. But there were unanticipated results here. Nó sẽ đáp ấy. Nó làm khó. Nó tao lắm. Attacks on the core personality. Quay mà này. Quát nói anh, quát tôi với anh. Bây giờ cái chân quát bia mà bia bay dớn này. À mình ta tốt là bà bạc cả cô mà. Ủa à mình mà tay bên đây tôi bên đây còn ngay rồi. Lên nẹ mà chướng này. À đấy mình mà tam khỏi đó. Trời ơi, chặt cái khỏi lấy ơi. Nhâm xíu rồi nè, ọc đi mình. Ok, very nice. Cho tắt tiệt. Cho tắt tiệt. Ai mà giống bị đánh. Ở cái mền hối chứ nè. Cái mặt trường mấy em ơi. Lẹ. Cái lẹ. Lẹ sao không? Vẹ muốn nẹ tao ngọt nên thà nhóm click sao mới bằng tay nhóm hát khơi nhận hoặc. Tôi không có. Hót quá. Hót. Bay lửa bốn một bia. Quay bia có không biết ban đây mà bên lên. Thiệt thôi à. Thôi, không ai biết mai thời nhỉ. Ui. Không ai biết mai cho thời nhỉ. Khó lắm mà mai của ấp đây to không nè. Ất thì Ất trên đấy nhỉ bạn. Chứ ngon lấy bạn. Bánh cái lãnh cái bá bây bên quá mấy ở thở rồi. À bánh khó không thà bánh thở, à thở tiếp nữa. Ok. Who is there? Mẹ đôi mẹ nó thầm một nước ngọt bạn. Wait. Wait please. Why? Why Việt Miên mà why? All right, thank you. Come on. Come on. Okay, giờ mà khóa này mới đây bạn. Thế thì cho bạn phí vậy. Okay, mà khóa tụ. Cũng lịch ấy á. Ô ngọp trời dè hai anh đi cái lối trốn. Chó lắm ngọp à. Quê. Thì hốt lươn mấy. Ok skin đi. À sắp hơi à. Kale note. I went too deep and of course it was a trap. Anh ấy nhóm ăn đôi dốt này tao không biết tiện. Tao chỉ hướng thuy em miên sửa lên. Sập mấy nhỉ. Anh ấy miên ấy này. Thầy ở mê trên chuông này. Quẩy thấy cho tao một ngọp. À, mên ấy. Vì chạy hồi giấy, vì lên chạy nè. Ừ, anh xa mai nhỉ, ok, nhưng anh xa mai bàn.
บาร์เคลียร์มาเลยไอ้เกจชอบโอ้ทเวนั่งมาดักเขาคืองอปเลยบาทเวียนนั่งดักเขาคือสลับแต่มาดองมันมุ้ยเน่ไปโอ้อะพละเชียมครั้งกลางนี่บ้านในทะเบียนดักอันนี้ดักตะโบนนี่คือไปดักจังดับไปดักตื้อเวียข้อวิจัยเชียมนั่งเวียบ้านเชียมไปนั่งอ่ะจังบ้านในทะเบียนยังถือดักอะพละโจรมุนบ้านเธอเย่ถือโอเคยังฉลาดยังYes! คืนเนี่ย Yeah! อี๋จังเลยซอยไหมมันเฮ้ยยังแจ๊ชงามได้ไม่กันลื้อไอ้เด้แต่พูดแหละจังซะมันจังแหละเหมือนย้ำตาเหมือนไอ้มันจุ่มเนียนมันจุ่มเนียน I hate this I hate you so much ช่วยสิเกจังโอ้อ่ะมวยนังเตี้ยได้อ่ะมวยเตี้ยได้ลายมีแปดังเตี้ยเลยไอ้นักดังเยอะเลยมาเตะไอ้นักเตี้ยไอ้นักกัดดังกัดดักเชิงเดือดเลยอ่ะแวะมวยไอ้เจนตัวบ้องดักเชิงเลยหมอดักกวาดเราดักไต่เราเหมือนโอ้ไม่ประตูอับไอ้แม่เนี่ยOh, I need that. Doc, what the hell is going on? I need to figure out how to reverse this if we're going to stop him. Oh, reverse. This room. Who the hell is he? I'm sorry, I have to find this. I can't help if you leave me in the dark, Doc. And you need me to help. We're working on a method. How can I explain this? It's like linking brains together. Sharing everything on an electrochemical level. Emotion, memory, perception, everything. Directly. It's unprecedented. The implications on psychology, on pharmaceuticals, on consciousness itself. Are you serious? It's a fucking nightmare.Well, I didn't say it was perfect. Especially not with such a unstable host. Great. So your research partner is a psychopath. And we're all inside his head. Researcher. Not exactly, no. Psychopath. All of us are contributing on some level. But he's the only one with conscious influence. You know how he thinks. What does he want?Well, it's just a theory, but I'd say he wants us dead. Oh my God! Doctor? What? Sebastian Castellanos, June 16, 2009. We drop off Lily for her first day at.Preschool this morning บ้านอันนี้คือ journalist ว่า journalist คือ journal ว่า Sebastian Castellanos บ้านทั้งไงดับโบงมาทั้งไงตีดับมวยคือจะทั้งไงได้กอดโยโกนกอดตือสลาเรียนมันให้ทั้งไงนุพองได้คือจะทั้งไงระหว่างไมร่าได้กอดจะล็อบโจทุกการเวนจะสากอดปอปูกอดมือโกนกอดอยู่ดังจังกอดเมนกันตลอดตัวทุกการเวนยกกระทาตลอดมาทุกการนั่นคือมาหลายนั่งบ้านไปซาแต่แวะปียังเลยยังจังยังดังใส่หงคลาคลาบันเนตต้องเนี่ยดังเต้ไอตุสนาแวะปีในยมเลยเนี่ยคุณจะน้องวีโปรแกรมบานบานอะไรนัดติงคือจ้องแหวะมุ้ยนุชโชยะ
โคเข้ามาแล้วให้โคเข้ามาแล้วไปเอารถไปเจ้าเตี้ยให้รถไปเจ้าว่ารถนั่นนะต่อเนี่ยอารถจังทุกคนรถไปเจ้าอุ้ยช่วยรถเลือดตั้งเลยมาเลยระบายเลยเฮ้ยนักเรียนจะช่วยหน่อยอยากบุกเรียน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 เฮ้ยจังๆๆอ๊ะผมจะอย่ามาอ๊ะผมจะอย่ามาเว้ยเตียงมาเหรอเตียงมาเลยเออมาเลยนี่เอออันนั้นมาเนี่ยว่ายว่ามุ้ยนั่งมาอุ้ยบ่ต้องใช้แม่คุยเลือนใจยาบักกัดลิซไม่เลยเฮ้ยจะกล้ากล้ากลับเฮ้ยจะจับยังไม่ได้จะกล้าอะไรเฮ้ยดดเฮ้ยDetective Castellanos. Who's that? Someone else's memories. Alright. You were moaning in your sleep. You were moaning in your sleep. You were moaning in your sleep. Please let me get it. Huh? Hey, you were moaning in your sleep. You were moaning in your sleep.No อ่ะสกจัดเลยยังเคยซาวจะบ้านนั่นเนี่ยต่อข้างนี้เหมือนเนี่ยหัวป้าเบียบันไดสมาร์ทสมาร์ทจังเนี่ยอุ้ย Let go of me อาณาเคยจบสักเกะกระดงชาย Let go of me นะเคย No อุ้ย No not that wayPlease refrain from agitating the others. Hey, จะแปะนี่ไอ้พวกมือเนี่ยน่าเกลียดใจเนี่ยสองไซเมย์แบบตัวมองในตอคลีบันมาเลย You don't look well at all. ขยมมาได้สูงคล้วนเนี่ยครูเอ้ยสาวเมื่อ alright here we go please ขอบสอดการมาว่ะขอบสไนเปอร์มาว่ะฮิเฮ้ยขอบแม่แต่อู้อู้อันนี้ขอบโกะตัวยะเอ็มขอบตัวโกะเอ็มเนี่ยต่อคนนี้ทลายอย่างนั้นไงบานใบอ่ะเนี่ยซาจะเนี่ยบานดอกใบแบบเฮ้คือยอดอ๋อให้สงสัยสาวมุ้ยเทียดเลิศนั่งดังอ่ะแมนยอดอ๋อเลยชั่วจังต่อยอดปีดองมันเดียวอ๋อเฮ้ยมันยังเฮ้ยชอบสาวจังนี่เขาไม่ชอบสาวจังเลยเขาalright ยังเมียนบุญปอนบุญรอยอีติดไหมไว้บุญปอนบุญรอยจะติดไหมเมลีเดเมกยังอัพเตอร์อะขอบนี้เนี่ยตอนยังมีรำทะใส่ชื่ออัพนั่งกันต่ะขอบนั่งตามเปิดเวียคลังนะเนี่ยตอนนี้แต่ยังอัพก็ได้เวียแต่เป็นยังซอยเจอันนี้เหมือนโออันนี้ระเบิดปีขอบช่างก็รอเลย
อะไรอาปนี้เป็นอาปนังเนี่ยก็ที่คลั่งนะครับครับหัวมวยนักบอลมันมีอายุเมย์กี่ไหมลบฟอร์วอร์ดอุ้ยนี่สึกเงี้ยขอไอ้มือ It can be easy at times for memories to be distorted by others. That is why they must be cherished. Hey, นี่รำทะอุ้ยนั่นนะครูนั่งอุ้ยมือตะนั่งขอมุกใส่เกจใจมันกาดไอ้มันมัน You look as if you'd seen a ghost ยังเคยขโมยมาเอายังโดนเคยขโมยไหมมันยังเคยขโมยมันเต้นมัน Is that fire claims children children badly wounded กี่สัวโกนมาโกนเออสัวไม่เออแบบโกนนี่คืออายุดำเปอร์ชนะไหมเนี่ยสลับโดยสารพลังใช่มันตัวใหญ่โอเคเนี่ยต้องเอาคนนี้จังอ่ะยำซ้อมประจับจะมวยนั่งเดี๋ยววอลวิซินแวะตีดอปถังปนังบาแวะขอยำเชื่อทานถังปะเมย์อาเมย์หดดังยืนมาใหญ่ให้มือทีดยืนประกอบจิตเตอร์เนี่ยอะไรอะไรดำกาชุกเนี่ยเคยไหมนั่นแกให้แบบกาหมอกดอปแบบกาชุกรอดโอเคดูกาชุกรอดเนี่ยโอเคจังเอาคนเหมือนตันสำหรับการตุสนาจมวยนั่งวิดีโอนั่งบันไดต้องเอาคนนี้เป็นจักรคอมพลีทช่วยไลค์วิดีโอนี้เนี่ยมวยไฮมินจะบอลเลยคอมพลีทคอมเมนต์ข้างของมันให้เป็ดง่ายคือยืนหนึ่งชุกคนนี้จมวยนั่งมาแวะต่อทีดบันโอเคจังพี่ชมบ้านบีโปรแกรมสมัครคนส่งรูปเรียนจุกเนี้ยในวิดีโอกันเลยเตี๋ยบันบ๊ายบาย